ప్రైజ్ ది లార్డ్. దేవుడు మనల్ని ప్రేమించి మనకు మరొక దినాన్ని అనుగ్రహిస్తూ వచ్చారు. అందును బట్టి దేవునికి స్తోత్రం. ఈ ఉదయకాలము దేవుని వాగ్దానం నిర్గమాకాండము 14వ అధ్యాయము 14వ వచనం. భయపడుకుడి, యెహోవా మీ పక్షమున యుద్ధం చేయును. సో దేవుడు మనల్ని ప్రేమించి ఈ దినమంతటి కొరకే ఈ శ్రేష్టమైన వాగ్దానాన్ని మనకు అనుగ్రహిస్తూ వచ్చారు. భయపడుకుడి, యెహోవా మీ పక్షమున యుద్ధం చేయును. సో మన దేవుడు మన పక్షమున యుద్ధం చేసేటువంటి దేవుడు అన్నమాట. సో రకరకాల పరిస్థితులను బట్టి కొన్నిసార్లు మనం భయపడుతూ ఉంటాం, కొన్నిసార్లు అంటే మనుషులను చూసి మనం భయపడుతూ ఉంటాం, కొన్నిసార్లు మనకు సంభవించిన ఆ పరిస్థితులను బట్టి భయపడుతూ ఉంటాం. కొన్నిసార్లు అయ్యో నా పరిస్థితులు ఎలాగా నేను వీటిని అధిగమించాలి అని ఆలోచిస్తూ ఉంటాం. అయితే ఇక్కడ ఇశ్రాయేల్ ప్రజలు దేవుడు ఎన్నో గొప్ప కార్యాలు వారి జీవితంలో చేస్తూ వచ్చాడు కదా. ఐగుప్తు నుంచి కనానుకు నడిపించే దారిలో వారికి పగటి వేళ మేఘస్తంభంగాను, రాత్రి వేళ అగ్ని స్తంభంగాను ఉండి దేవుడు వాళ్ళని నడిపిస్తూ వచ్చారు. సో వాళ్ళకి కావాల్సినవన్నీ కూడా దేవుడు వాళ్ళకి అనుగ్రహిస్తూ వచ్చారు. అయితే వారి వెనకాల ఐగుప్తీయులు రావడం చూసి వెంటనే వాళ్ళు మనసు త్రిప్పుకొని మోషే దగ్గర అంటూ ఉన్నారనమాట. వాళ్ళు అయ్యో మేము అరణ్యంలో ఎందుకు చనిపోవాలి అన్న విధానంలో మోషేని రకరకాలుగా మాట్లాడుతూ ఉన్నారు. అయితే అక్కడ మోషే మాట అంటూ వచ్చాడు అనమాట, భయపడుకుడి, యెహోవా మీ పక్షంన యుద్ధం చేయను. సో మనం మనుషులను చూసి కొన్నిసార్లు భయపడుతూ ఉంటాం ఇశ్రాయేల్ ప్రజల్లాగానే, కానీ అక్కడ దేవుడు వాగ్దానం చేస్తున్నాడు, యెహోవా మీ పక్షంన యుద్ధం చేయను. సో నేడు చూసిన ఐగుప్తీయులను మీరు ఇక మీదట చూడరు అని అక్కడ చెప్తాడనమాట మోషే. సో మనం కూడా కొన్నిసార్లు మనకు సంభవించే పరిస్థితులను బట్టి అంటే మనకు వెలువడిన ఆ పరిస్థితులన్నిట్లో కూడా భయపడుతూ ఉంటాం, కానీ దేవుడు మన పక్షాన యుద్ధం చేసేటువంటి దేవుడు అనమాట. సో 2వ దినవృత్తాంతాల గ్రంథము 20వ అధ్యాయం 15వ వచనం చదివినట్లయితే, ఈ గొప్ప సైన్యమునకు మీరు భయపడుకుడి, జడియకుడి, ఈ యుద్ధం మీరు కాదు దేవుడే జరిగించును కదా. అక్కడ యెహోషాపాతు కూడా బలం లేని వారికి సహాయం చేయుటకు మీకన్నా ఎవరినూ లేరని దేవుని సన్నిధిలో తను తగ్గించుకొని అతడు ప్రార్థన చేస్తూ, సో దేవుణ్ణే తన గురిగా ఉంచుకొని ఆ సైన్యంలోనికి వెళ్ళినట్లుగా మనము 2వ దినవృత్తాంతాల గ్రంథంలో చదువుతాం కదా. ఏది తన జీవితంలో సంభవించినా కూడా యెహోషాపాతు ఫస్ట్ ఆఫ్ ఆల్ దేవుని యొక్క సన్నిధిలో విచారించే వారిగా ఉన్నట్లుగా మనం లేఖనాల్లో చదవగలం. సో దేవుడు అతనికి గొప్ప విజయాన్ని అనుగ్రహించినట్లుగా మనం లేఖనాల్లో చదవగలం. ఇక్కడ కూడా ఈ గొప్ప సైన్యానికి మీరు భయపడొద్దు, జడియొద్దు, యుద్ధం మీరు కాదు దేవుడే జరిగించును. సో దేవుడు మన జీవితంలో ఉంటే దేవుడే మనం వెళ్లాల్సిన పరిస్థితులన్నిట్లో ఆ త్రోవని ఏర్పాటు చేసి దేవుడే మనకు ముందుగా వెళ్ళి అంటే వంకర త్రోవలన్నీ కూడా ఆయన సరళం చేసేటువంటి దేవుడు అనమాట. మెట్టగా ఉన్న స్థలాలను ఆయన సరళం చేసేటువంటి దేవుడు. ఇంత గొప్ప సజీవుడైన దేవుని మనం కలిగి ఉన్నాం. కొన్నిసార్లు మనకు సంభవించే పరిస్థితులను బట్టి చాలా భయపడుతూ ఉంటాం. ఓహో ఈ పరీక్షల్లో నేను ఎలాగా అధిగమిస్తాను, ఈ ఆర్థిక పరిస్థితులను ఎలాగ అధిగమిస్తాను, నా కుటుంబంలో నెమ్మది లేదు, సమాధానం లేదు, దిక్కుతోచిన స్థితిలో ఉన్నాను, ఎటుతోచని స్థితిలో ఉన్నాను, ఏంటి నా పరిస్థితి అని ఆలోచిస్తూ ఉంటాం. కానీ మనకన్నిటినీ సమస్యలన్నింటినీ చక్కబరిచే దేవుణ్ణి, సమస్తాన్ని బాగు చేసేటువంటి దేవుణ్ణి మన జీవితంలో మన దగ్గరే మనం కలిగి ఉన్నాం. కానీ కొన్నిసార్లు దేవుని కంటే బదులుగా ఆ సమస్యలను ఎలా అధిగమించాలో వేరు వేరు రూట్లో మనము ఆలోచిస్తూ ఉంటాం కదా. ఇక్కడ యెహోషాపాతు రాజు అయితే దేవుని సన్నిధిలోనే ప్రార్థిస్తూ వచ్చాడు. సో దేవుడు అక్కడ యుద్ధం మీరు కాదు దేవుడే జరిగించును. సో ద్వితీయోపదేశకాండం 20వ అధ్యాయం 3-4 వచనాలు కూడా మనం చదివితే, మీ హృదయములు జంకనీయకుడి, భయపడుకుడి, వనకకుడి, వారి ముఖము చూచి బెదరకుడి, మీ కొరకు మీ శత్రువులతో యుద్ధం చేసి మిమ్మును రక్షించువాడు మీ దేవుడైన యెహోవాయే. సో మనం ఏమీ భయపడనవసరం లేదు, జంకనవసరం లేదు, వనకనవసరం లేదు, వారి ముఖాలు చూసి అంతకంటే బెదరనవసరం లేదు. కానీ మన శత్రువులతో ఆయనే యుద్ధం చేసేటువంటి దేవుడు, ఆయనే మనల్ని రక్షించేటువంటి దేవుడు. సో ఉదయకాలం ఇలాంటి సజీవుడైన గొప్ప దేవుణ్ణి మనం కలిగి ఉంటూ వచ్చాం. మనకు సంభవించే ప్రతి సిచ్యువేషన్లో కూడా మనం ప్రభువునే గురిగా ఉంచుకొని ముందు కొనసాగినట్లు ప్రభువు మనందరికీ సహాయం చేయనుగాక. ప్రార్థన చేసుకుందాం. ప్రియమైన తండ్రి, మీకు వందనాలు యేసయ్యా. మమ్మల్ని ప్రేమించి మాకు అనుగ్రహించిన ఈ శ్రేష్టమైన వాగ్దానాలను బట్టి స్తుతిస్తుంటున్నాను ప్రభా. భయపడుకుడి, యెహోవా మీ పక్షంన యుద్ధం చేయనని సెలవిచ్చారు. ఉదయకాలం నిత్య జీవపు మాటలు వింటున్న మీ ప్రజలందరినీ కూడా జ్ఞాపకం చేసుకొని వాగ్దానాలు వారి జీవితంలో నెరవేర్చి అన్ని సమయాల్లో ప్రభా మీరు సహాయపడుతూ రావాల్సిందిగా ప్రార్థిస్తూ యేసు ప్రభు నామమున ప్రార్థిస్తున్నాను తండ్రి, ఆమెన్.